আমাদের করিমগঞ্জ জেলার কচুবাড়ি নয়াবাজার এলাকার মধ্যে কচুবাড়ি একটা গ্রাম আছে, তার নাম হলো গিয়ে আব্দুল জব্বার। এটা খুব গরিব একটা ছেলে, তার একটা ক্যান্সার বেমারটা হইছে, তার অনেক টাকার প্রয়োজন আছে। আমরা গ্রামবাসীর এলাকার মানুষ, গ্রামবাসী মিলে, আমি আর জেলা পরিষদ এই এলাকার প্রতিনিধি হিসাবে আমরা যে যতটুকু পারছি এটা সাহায্য করিয়া তার ট্রিটমেন্ট চলের। তার আরও বহুত টাকার জরুরত আছে, খুব গরিব অসহায় পরিবার। এই ছেলেটা যদি সুস্থ হয়, তার পরিবারটা চালাইব, অত্যন্ত গরিব মানুষ। আমি অনুরোধ করুম, যে যতটুকু পারেন আপনারা এই গরিবরে আপনারা আল্লার ওয়াস্তে বা জকাতর কোনো খাতে আপনারা সাহায্য করবা। একলা তো সারা সম্ভব হইতো নায়। আপনারা হাস্য মধ্যে এই ভিডিওটা যে দেখবো, তার গুগল পে সব আপনারা এই ভিডিওর মধ্যে দেখতে পাইবা। যদি আপনারা একটা সাহায্য করতে পারেন, আমরা এলাকাবাসীর পক্ষ থাকি সবাই সাহায্য করছেন, আমরাও পাবলিক প্রতিনিধি হিসাবে যে যতটুকু পারছি করছি। আপনাইন্তরে অনুরোধ করি, আর বহুত টাকার জরুরত আছে, আপনারা এই ছেলেটারে আপনারা সাহায্য করেন ওটাও। আমরা বরাক কণ্ঠ পুরা পরিবারও আইজকে ই ভাইরে দেখাত আই গেছি অসুস্থ। আর বিশেষ করি ই ভাইর পিছনে সব থাকি বেশি মেহনত করছইন ও ভাই। পয়সা ম্যানেজ করতে গিয়া ডাক্তার গেছে লইয়া যাওয়া থাকি লইয়া, মানে সওয়াবর উদ্দেশ্যে তাইন বহুত মেহনত করছইন। এটার পিছনে কোনো তান ফায়দাও নাই, কোনো লাভও নাই। আর আজকে আমরা যারা আইছি, জেলা পরিষদ সাব আইছইন, আরও যত আইছইন, আমার শামীম ভাই আইছইন, কেউরর কোনো উদ্দেশ্য নাই, সবর একটা উদ্দেশ্য, সওয়াবর উদ্দেশ্য। যে একজন অসহায় গরিব মানুষরে হেল্প করতাম, সাহায্য পাওয়াইয়া দিতাম, আর সওয়াব পাইতাম, ওটাও, আর কিচ্ছু নাই। আপনারা সারায় যদি সাহায্য করইন, তে ভাইটা সুস্থ হইয়া উঠিব, আবার তার ফ্যামিলির লগে আগর মতো থাকবো, সারারে চালাইয়া লইয়া যাইতে পারবো। যার কারণে যার কাছে পয়সা নাই, অনেকর তো মোবাইল থাকে, PhonePe, Google pay থাকে না, পয়সা মানে অ্যাকাউন্টো পয়সা থাকে না, এরকম হয়। তো আপনারা এক কাম করবা, মানে সওয়াবর শরিক হইতে গিয়া ভিডিওটা শেয়ার মারি দিলাইবা। আপনার একটা শেয়ারে হয়তো আরেকজন পয়সাআলা মানুষর গেছে গিয়া ভিডিওটা পৌঁছে দিব, হেন দেখে একটু সাহায্য করি লিতা পারইন। তো যার কারণে আমরা সবর উদ্দেশ্য থাকতো সওয়াবর উদ্দেশ্য, আর সওয়াবর উদ্দেশ্যে আমরা এই ভাইরে সবে সাহায্য সহযোগিতা করতাম। নিচে দেওয়া PhonePe, Google pay নম্বর থাকবো, স্ক্যানার থাকবো, আপনারা যেভাবে পারইন, যেলা পারইন, সাহায্যর হাত বাড়াইবা। ধন্যবাদ।